กฐิน บุญกฐินมันลดลงตันที ญาติโยมได้อยู่แล้ว แต่ตุ๊เจ้าเจตนาบ่ค่อยบริสุทธิ์อะเนาะ ตี้โลภเขาได้ เอาบ่ได้ อันนั้น อ่ะ อันนี้แบบว่า แต่ละวัดต้องฮับเตื้อเดียวนะ เพราะตี้มีเจ้าภาพแล้วก็บ่ฮับละ อย่างนั้น จะไปฮับหลายๆ เตื้อ หลายๆ กฐินนี่บ่ได้นะ บ่ได้ แล้วก็ทำ กำจัด จ๋ำกัดคนฮับตวยนะ ภิกษุต้องอยู่ในจ๋ำพรรษาตี้นั่นนะ ท่วมไตรมาสนะ ในวัดนั่นตวยนะ ในบาง แต่ก่อนวินัยตี้ วัดตี้เคร่งๆ ต้องห้ารูปขึ้นไปนะ ต้องห้ารูป ถึงจะฮับได้ ถึงฮับนะ ห้ารูป หมายถึงว่า คนตี้มาฮับกฐินต้องมีห้ารูปขึ้นไป แล้วก็ห้ารูปเนี่ย ตกลงยกหื้อภิกษุรูปใดรูปนึ่งนะ แล้วก็บ่าเดี่ยวนี้ก็ ครูบาอาจ๋ารย์นะ ต๋ามวินัยเปิ้นก็ เปิ้นฮ้องว่าหยัง นานาวินิจฉัย ว่าตุ๊เจ้าต๋นเดียวก็สามารถฮับได้ แต่ว่าต๋อนมาฮับน่ะ ต้องฮับห้านะ หื้อเปิ้น หื้อตุ๊เจ้าตังปวงยกหื้อกั๋นนะ ตุ๊เจ้าตี้อยู่วัดนั้นเนาะ รูปเดียวก็ฮับได้นะ เปิ้นว่าเอ๊ะ เพราะว่าเปิ้นบ่ได้ว่า ในอุปโลกน์เปิ้นว่านะ ถวายแด่พระภิกษุสงฆ์ผู้อยู่จำพรรษาถ้วนไตรมาสในอาวาสนี้ ตานะ เปิ้นถวายเนี่ย มันจะว่าครบ ในอาวาสนี้ครบห้ารูปขึ้นไป เอ๊ะ เปิ้นบ่ได้ว่าเนาะ อันนี้เปิ้นแก้ว่าอั้นนะ หลวงพ่อสมเด็จ ท่านอาจารย์ประยุทธ์ ยุตโตเนาะ หลวงพ่อสมเด็จประยุทธ์ ยุตโต เปิ้นว่าอั้น เปิ้นว่ารูปเดียวก็ฮับได้ เท่ากับว่าอันนี้ครูบาอาจ๋ารย์นะ เปิ้นวินิจฉัยว่าอั้นเนาะ ในกำอุปโลกน์ปุ๊บมันก็ เปิ้นก็บ่ได้ว่า ว่าภิกษุในอุปโลกน์ต้องอยู่ครบแล้วก็ห้ารูปขึ้นไปก็บ่ใจ้ แต่ว่าวัดตี้บ่เถิงห้ารูปเปิ้นบ่ฮับ เปิ้นเคร่งจริงๆ เปิ้นก็บ่เป๋นหยัง มาว่ากั๋น แต่ว่าเปิ้นว่าอนุโลมว่า เปิ้นว่ารูปเดียวก็ฮับได้เหมือนกั๋น แต่ว่าต้องหื้อสงฆ์ยกหื้อก่อน สงฆ์ห้ารูปยกหื้อ ต๋อนอุปโลกน์ต๋อนนั้นทำสังฆกรรม เพราะว่าต้องไปสวดเนาะ ก๋านเนี่ย ก๋านกฐิน ผ้าสะ นะ กฐิน กำว่ากฐินนี่เปิ้นว่าแป๋ว่าไม้สะดึงเนาะ ไม้ตี้เปิ้นใจ๊เย็บผ้าขึงนะ ใจ๊ขึงผ้าไว้เย็บเป๋นจีวรเนี่ยนะ เย็บเป๋นผ้ากฐินเนี่ย ตี้ถวายนะ จีวรเนี่ย ตี้จะถวายเนี่ย เปิ้นฮ้องว่าไม้สะดึง กฐินแป๋ว่าไม้สะดึง บ่ใจ้อู้ บ่ใจ้ว่า บ่ใจ้เป๋นจื้อของผ้านะ เป๋นจื้อของไม้ตี้ขึง ขึงผ้าจีวรตี้จะเย็บนะ ขึงผ้าตี้จะเย็บเป๋นจีวรเนี่ย นี่เปิ้นฮ้องว่ากฐิน เอาละ เอาตะกี้เถิงไหนละ วัดนึ่ง แต่ฮับได้เตื้อเดียว แล้วก็จ๋ำกัดคนฮับตวยนะ ต้องอยู่ในวัดหั้นครบ 3 เดือนก่อน มันมีวัดประจ๋ำพรรษาตี้ใดตี้นึ่ง วัดหั้น ไปๆ มาๆ มาอยู่บ่ครบ 3 เดือนนี่ มาฮับบ่ได้หมดนะ เอาละ จ๋ำกัดงานตวยแหมนะ ภิกษุฮับแล้วนะ ต้องกรานเลยนะ ต้องกรานกฐิน ฮับกฐินวันนั้นต้องกราน กรานหมายความว่าต้องไปสวด สวดยก สวดกฐินนี่เนี่ย ต้องสวดในวันนั้น ฮับวันนั้นต้องสวดวันนั้นเลย บ่ใจ้ว่าฮับ ฮับไว้ เอ๊ะ เฮาบ่กรานเตื้อ เฮาบ่สวดเตื้อ เฮาฮับไว้หลายๆ เตื้อ แล้วมาสวดเตื้อเดียวได้ก่อ อะ มันบ่ได้นะ นั้นเรื่องตุ๊เจ้านี่นะ ต้องฮับวันนั้นก็ต้องกรานวันนั้น อันนี้เรื่องของวินัย เนี่ย แล้วก็ของตี้จะถวาย เนี่ย ถวายผ้าผืนใดผืนนึ่งแล้วนะ ต้องจ๋ำกัดของตวยนะ ว่าต้องเป๋นผ้าผืนใดผืนนึ่ง ผืนใดผืนนึ่งก็ได้ จะเป๋นจีวรก็ได้ จะเป๋นสังฆาฏิก็ได้ จะเป๋นสบงก็ได้ สบง เนี่ย ผืนใดผืนนึ่งก็ได้ บ่จ๋ำเป๋นต้องครบ บ่จ๋ำเป๋นต้องครบเถิงสาม บ่ต้องครบเถิงไตร ไตรมันมีสังฆาฏิ มีจีวร มีสบงนะ แต่ความจริงแล้วผู้ใดผู้นึ่งก็ได้ นะ อย่างอื่นก็เป๋นบริวารเต้านั้นนะ บริวารกฐิน อันนี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงมีพุทธานุญาตหื้อนะ แล้วก็ตุ๊เจ้านี่จะไปขอก็บ่ได้ ไปขอเปื้อตั๋วเก่าบ่ได้ เนี่ย มันบ่ใจ้ว่าง่ายๆ นะ เกี่ยวกับข้อแม้มันต้อง เรื่องพระธรรมวินัยก็เยอะ พระวินัย นะ นั่นก็ นั่นแหละ อันนี้ แล้วก็เปิ้นว่าในคำอุปโลกน์ว่า ภิกษุรูปใดตี้ประกอบพร้อมด้วยศีล ศีลสุตตาธิคุณ เนี่ยเหมาะ ตุ๊เจ้าตี้บ่ฮู้ธรรมวินัย บ่ฮู้จักบุพกรณ์ บุพกิจ บ่ฮู้จักก๋าน บ่ฮู้จักอะหยังบ่ได้เหมาะ มีบุพกิจเป๋นต้นอย่างเนี้ย ตุ๊เจ้าใหม่ ตุ๊เจ้าบ่ฮู้จักวินัยก็บ่ได้เหมาะ บ่ฮู้จักก๋านเดาะกฐิน มันจะเดาะก๋ากฐินยังบ่ได้เหมาะ ต้องว่า ต้องเปิ้นถึงว่าล่ะ ภิกษุรูปใดถึงพร้อมด้วยศีลสุตตาธิคุณนะ ประกอบด้วยนะ ความฮู้ต่างๆ ตวยนะ ต้องฮู้นะ อย่างตะกี้ว่าเนาะ คำว่ากฐินเนี่ย แปลว่าไม้สะดึง ถ้าอันสมมุติตะกี้ โอ้ อู้ต่อกี้เนาะ ถ้าบ่ฮู้ ตุ๊เจ้าบ่ฮู้ กระทำกฐินเปิ้นเดาะได้ กฐิน บ่ได้ฮับอานิสงส์ละ ว่าเต๊อะเนาะ อานิสงส์ หมายว่านี่เป๋นโมฆะ แต่ว่าญาติโยมได้เหมือนเดิม ได้อานิสงส์กฐินเหมือนเดิม อานิสงส์ของญาติโยมได้อยู่แล้ว แต่ว่าอานิสงส์ของตุ๊เจ้าจะบ่ได้ ถ้าทำ ถ้าบ่ฮู้นะ วิธีก๋าน บ่ฮู้จักฮักษาผ้ากฐินเนี่ย จ๋นเถิงปู๊นน่ะ ก๋างเดือนสี่อย่างปู๊นน่ะ บ่หื้อ เปิ้นบ่หื้อออกจากตั๋วนะ เปิ้นบ่หื้อออกจากตั๋ว หื้อติดตั๋วทั้งวัน จะขาดก็คือในช่วงมะเจ๊าน่ะ มะเจ๊า ผ้าครองนี่จะขาด แต่ต้องฮู้ ต้องวินัยตวยนะ ตุ๊เจ้า อันนี้อู้เถิงกฐิน อานิสงส์ของตุ๊เจ้ากับญาติโยมตวยเนาะ เอาละ แต่ก่อนนี่จริงๆ เนี่ย จีวรตี้ตุ๊เจ้าใจ๊กั๋นสมัยพุทธกาลนี่นะ สมัยก่อนนี่นะ แต่ละอัน แต่ละจะได้มาแต่ละผืนบ่ใจ้ง่ายๆ นะ เปิ้นฮ้องว่าเป๋นผ้าบังสุกุลเป๋นส่วนใหญ่นะ เป๋นผ้าบังสุกุลเป๋นส่วนใหญ่ จะหันได้ว่าเปิ้นเอามาปะติดกั๋นเนาะ เอามาปะติดกั๋น จะเป๋นผืนได้ เดี๋ยวเน่อ ไอ้ว่า หันไฟแวบๆ จีวรสมัยก่อนนั้นทำมาจากรากไม้ ต้นไม้ ใบไม้ เปลือกไม้เนี่ยเนาะ มาย้อมกั๋น เดี๋ยวเน่อ ก็เดี๋ยวอนุมาภาพขออนุญาตแป๊บนึ่ง ก็เดี๋ยวขออนุญาตปิดเสียงแป๊บเดียวเน่อ ขอกำเดียว พอดีตุ๊เจ้าเปิ้นก๋ายมาดีจะไปทำวัตรเนาะ ก็เลยบอกฝากไปหาหลวงพ่อพระครูสมเด็จเนาะ ตะกี้อู้เถิงไหนละ จบนะ เป๋นใบไม้เปลือกไม้หายากเนาะ แล้วก็เราบ่าเดี่ยวนี้เปิ้นก็เลยว่า บ่าเดี่ยวเนี่ยเป๋น เปิ้นฮ้องว่าคหบดีจีวร คือจีวรตี้เฮาเป๋นสำเร็จรูปมาแล้ว คหบดีคือคนคหบดี คนตี้มีสตางค์นักนี่เนาะ เปิ้น แต่ก่อนเมื่อก่อนเปิ้นว่า ตะกี้เปิ้นว่าหยังวะ เปิ้นเอาใจ๊ผ้าบังสุกุลเป๋นผืน เป๋นผืน เป๋นผืนเนาะ ตุ๊เจ้าไปเก็บมา แล้วมาเย็บเนี่ย มาเย็บกั๋นภายในวันนั้นน่ะ เย็บมันปะสีมันเหมือนกั๋น เพราะว่ามันบ่งาม คนละสี คนละผ้าเนื้อ คนละอย่างละอย่างกั๋น แล้วมาย้อมผ้าเปือกเนี่ย มันก็เหมือนในว่าหลวงพ่อเกษตรเนี่ย คณะศรัทธาเคยหันในคลิปในหยังเนาะ ความจริงตรงนี้เปิ้นก็ถูก เปิ้นทำนะ เปิ้นเย็บไป เพราะว่าเฮาบ่ค่อยเกยหัน แต่ความจริงพระธรรมวินัยเปิ้นทำต๋ามพระธรรมวินัยถูกต้องละ แต่ว่าเปิ้นก็หื้อ เปิ้นก็ดึงอู้เนาะ แต่มาฟังพอแล้ว เวลาเปิ้นออกไปตังนอก ไปประชุมคณะสงฆ์ไปตี้อื่น เปิ้นก็ใจ๊จีวรเหมือนเฮาทั่วไปธรรมดา บ่ใจ้ว่านุ่งอย่างนั้นตลอด แต่เปิ้นอยู่นุ่งอันน่ะ เปิ้นอยู่วัดบ่ได้ อยู่กับวัด อยู่กับตี้ เปิ้นก็นุ่งอย่างนั้นมาละ เปิ้นนุ่งมาเมินละ ตั้ง 40กว่าปี๋ละ เปิ้นบอก 50 กว่าปี๋ละ บางคนไปว่าเปิ้นสร้างคอนเทนต์พ่องหยังพ่อง โอ้ อาตมาภาพจะบาปมากเลย อันนี้ละอาตมาภาพดูภาพ ตั้งแต่แรกอาตมาภาพเริ่มใส่เลย ในปฏิปทาของเปิ้น เอาเปิ้นมาออกเองอะ เปิ้นบ่ใจ้อยากจะออก เปิ้นอยู่มา 40 30 40 ปี๋แล้วเนาะ เอาละ เอา ออกเรื่องนอกเรื่องแล้วกั๋น ก็ อันนี้หมายถึงว่าจีวรตี้เอามาปะมันคนละสีละแสงเนาะ ก็เลยบ่าเดี่ยวนี้มันเป๋น เปิ้นฮ้องว่าคหบดีจีวร คือคหบดีก็คือเศรษฐีเนี่ย คนมีสตางค์ มีก๋ำลัง สตางค์นัก ก็ถวายเป๋นผืน เป๋นผืนไปเลย เนี่ย บ่าเดี่ยวมันสบาย สมัยพุทธกาลนี่หายากเนาะ บ่ใจ้ธรรมดา กว่าจะได้จีวรแต่ละผืนน่ะ ตุ๊เจ้า เอา บางรูปบางองค์ จุดประสงค์จะมาบวช บ่มีจีวรนะ บ่มีจีวร เซาะหาจีวรบ่ได้ก็มี เนี่ย แต่ก่อนเนี่ยเปิ้นว่าแล้ว โอ้ จะเซาะผ้ามาเย็บมาเสร็จแล้วต้องมาอธิษฐานครองผ้าเนี่ย แต่ตุ๊เจ้า เมื่อเย็บสำเร็จเป๋นจีวรแล้วก็ต้องเก็บฮักษาเป๋นอย่างดี เนี่ย จีวรนั่นก็ถือว่า สีเนี่ย สีเหลือง สีทอง สีเหลืองทองเนี่ย สีเปลือกไม้เนี่ย เปิ้นฮ้องว่าเป๋นสีธงชัยของพระอรหันต์เนาะ เมื่อตุ๊เจ้าได้จีวรผืนใหม่แล้วก็ ผืนเก่าก็ต้องนำไปใจ๊อย่างอื่นแหมนะ บ่ใจ้ว่าเปิ้นไปขว้างบ่าเดี่ยว โอ้ หาจีวรนักเนาะ เอาไปใจ๊อย่างหื้อผีเบาเนี่ย นะ แต่ก่อนเนี่ยเปิ้นว่า ถ้ามันเก่าแล้วทำมาหยัง เอาทำเป๋นผ้าเพดานพ่อง กั้นลมกั้นหยังพ่อง ก็มันลุกว่านั้นเนาะ ลุกว่านั้นก็เอามาเป๋นผ้าเช็ดหั้นเช็ดนี่ จีวรเนี่ย สมัยก่อน โอ้ บ่ใจ้ธรรมดา ถ้ามันเปื่อยแล้วมันใจ๊หยังบ่ได้บ่ ผสมขี้ดิน เนี่ย ผสมขี้ดินแป๋งกุฏิ เนี่ย ปะ สมมุติว่ากุฏิสมัยก่อนทำด้วยดินเนาะ ขี้ดินเนี่ย เนี่ย เห็นปะ โอ้ ถึงว่าสมัยพุทธกาลนี่มันใจ้ว่าจีวรนี่ต้องมีค่าขนาดอะ มีค่านัก นะ นะ เป๋นผ้าเก่าแล้วก็นำมาเป๋นผ้าปูก่อน มาเป๋นปูตี้นอนพ่อง เมื่อเก่าแล้วก็ทำเป๋นผ้าปูพื้นพ่อง ก็เก่าแล้วนั้นก็มาเป๋นผ้าเช็ดมือเช็ดเท้า ก็บ่ว่าหยังละ ทำมาก็เป๋น อย่างตี้ว่าเป๋นโคก ผสมกับขี้ดินฉาบทากุฏิเนี่ย เนี่ย เพราะว่าดังนั้นน่ะ กฐินตี้ถวายภิกษุสงฆ์เนี่ย เกิดประโยชน์สูงสุด สมัยก่อนนี้ ในพุทธกาล ก็เกิดอานิสงส์แก่ผู้ทอดถวายนัก สมัยเดี๋ยวนี้ ทานักเกิน นะ อันเนี้ย ในสมัยพุทธกาลนะ อู้เถิงประวัตินิดหน่อย สมัยนึ่ง พระองค์สมเด็จพระสัมมาสัมพุทธเจ้าประทับอยู่ตี้พระเชตวัน วิสาวัตถี ครั้งนึ่ง จาวภิกษุจาวเมืองป่าเถยะ ป่าเถยละ ไปป่าเถยรัฐเนาะ 30 ต๋น เดินทางเพื่อจะมาเข้าเฝ้าพุทธเจ้าตี้พระเชตวัน แต่พอดีมันเถิงเวลา พอเถิงตี้เมือง เปิ้นฮ้องว่าเมืองสาเกต มาตางจะไปเถิงกรุงสาวัตถีสักกำอะ พุทธเจ้าอยู่ตี้เช ชตวันสาวัตถีเนาะ ตึกเมืองสังกัด บ่ตันเถิงสักกำ ซ้ำบ่เถิงเข้าพรรษาเหียก่อน เออ บ่เถิงสักกำ แหมหน้อยเดียวบ่ได้ จะเถิงแล้วเนี่ย เนี่ย แหมสักโยชน์เดียว แหมสัก 10 กิโลอี้นะ เฮาจะไปเฝ้าพระพุทธเจ้า ซ้ำได้เข้าพรรษาเหียก่อน มาเถิงเวลาเข้าพรรษา จ๋ำเป๋นต้องเข้าพรรษาในระหว่างตางนะ ภิกษุจาวเมืองป่าเถยรัฐนี่นะ มีใจ๋ระลึกเถิงองค์สมเด็จพระสัมมาสัมพุทธเจ้า โอ้ เฮาซะแหละ นึกนำพันนะ คืออยู่แค่หน้อยเดียวบ่ได้เนาะ แม้จะบ่ไก๋จากเมืองสาวัตถี ปอจะเถิงละ เพียงบ่กี่โยชน์ 5-6 โยชน์อะ โยชน์นึ่งก็ 16 กิโลว่าเนาะ สัก 4-5 โยชน์ 5 โยชน์ 6 โยชน์ ประมาณนั้นเนาะ จะเถิงละ เออ บ่ได้เฝ้าพระพุทธเจ้าสักกำ ก๋านล่วงเวลาจ๋ำพรรษาป๊น 3 เดือนแล้ว ตุ๊เจ้าภิกษุเหล่านั้นก็ทำก๋านปวารณา อย่างตี้อาตมาภาพอู้นะ วันปวารณาซึ่งกั๋นและกั๋นในวันมหาปวารณา แล้วก็ออกพรรษาแล้ว เถิงออกพรรษาแล้ว ต๋อนนั้นก็ยังมีฝนตกนะ ฝนตกนะ แผ่นดินก็จุ่มไปโดยขี้ เป๋นน้ำเป๋นโคลนน้ำนองอยู่ โอ้ ตุ๊เจ้าภิกษุตังหลาย ภิกษุตังหลายก็รีบเร่งเดินตามไปเฝ้าพุทธเจ้า เพื่อจะไปเฝ้าพระองค์สมเด็จพระสัมมาสัมพุทธเจ้าเนาะ เออ ก็เลยทำหื้อสบงจีวรของต้านนี่แหละนะ พระสงฆ์ทำนั้นน่ะ เปียก เป๋นเปอะเปอะเปาะหมดอะ เป๋นขี้เปอะเนาะ บางองค์ก็เปื่อย ปอขาดปอปุดอย่างว่าเนี่ย จีวรสมัยก่อนฮักษากั๋นน่าดู ใช่ไหม ขึ้นได้มาง่ายๆ บางองค์ก็เปื่อยขาดพ่อง เออ กว่าจะเดินทางไปเถิงวัดเชตวัน ได้รับความลำบากนะ พอเถิงวัดพระเชตวันแล้วก็ยังบ่ตันไปพักเลย ฟั่งไปเฝ้ากราบนะ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ทั้งๆ ตี้จีวรก็เปียกน้ำอยู่นะ ขี้เปอะก็เต๋มโดยดินโดยโคลนน่ะ จีวรน่ะเต๋มด้วยเปอะด้วยโคลน ฟั่งไปเฝ้า เพื่อจะ โอ้ กั๋วบ่ได้ไปเฝ้าพระพุทธเจ้า ออกพรรษาแล้วกั๋วพระพุทธเจ้าจะเดินต่อทางต่อนะ ตุ๊เจ้าภิกษุเมืองป่าเถยรัฐเนี่ย ฟั่งไป พระพุทธองค์ก็ตรัสถามภิกษุตังหลายเหล่านั้นว่า เรื่องความเป๋นอยู่และสุขภาพเป๋นใดพ่องนะ จ๋ำพรรษากั๋นอยู่ดีอยู่ก่อ จ๋ำพรรษาผาสุกดีอยู่หรือก่อ มีทะเลาะวิวาทกั๋นพ่องก่อนะ หรือว่าบิณฑบาตพอตี้จะยังอัตภาพหื้อเป๋นไปได้หรือก่อนะ พระพุทธเจ้าถามภิกษุสงฆ์ตังหลายเหล่านั้น ภิกษุตังหลายก็ทูลตอบพระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าว่า จ๋ำพรรษาด้วยความผาสุกดีนะ ด้วยผาสุก ผาสุกดีอยู่ พอยังอัตภาพหื้อเป๋นไปได้ ยังมีความพร้อมเพรียงกั๋น บ่ทะเลาะวิวาทซึ่งกั๋นและกั๋น บ่ลำบากนะ บ่ลำบากอันบิณฑบาตอาหาร บิณฑบาตก็ไม่ลำบากนะ กราบทูลพระพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าหันจีวรตุ๊เจ้าภิกษุตังหลายเก่าแล้วก็ขาดนะ โอ้ ก็เลยทรงมีพุทธานุญาตหื้อฮับผ้ากฐินแน่ หื้อฮับผ้ากฐินได้เน่อ แต่ต้องอยู่ภายในเวลาสั้นๆ เท่านั้นนะ เพียง 1 เดือน อันนี้ก็ประวัติมันนะ ภายใน 1 เดือน หลังจากออกพรรษาแล้วต๋อนนั้น โดยภิกษุตังหลายแล้วก็ โอ้ ได้ฮับอานิสงส์นะ มอบหมายหื้อตุ๊เจ้าตี้มันเก่าตี้สุดอะ ตี้ว่ามันขาดมาอย่างละ ฮับผ้ากฐินนะ พุทธานุญาต อันนี้ตุ๊เจ้าเนี่ย เมื่อฮับผ้ากฐินแล้วก็ได้อานิสงส์หลายอย่างห้าประก๋านด้วยกั๋นนะ ประก๋านแรกก็เที่ยวไปสู่ตี้สงบสงัดเพื่อแสวงหาตี้ปฏิบัติธรรมได้ต๋ามสะดวกนะ โดยบ่ต้องบอกลานะ ปกติแล้วตุ๊เจ้าจะไปไหน เดินทางไปไหนต้องบอกกล่าวประธานสงฆ์ เจ้าอาวาส ต้องบอกกล่าวภิกษุหรือเพื่อนภิกษุด้วยกั๋น เนี่ย ต้องบอกกล่าว จะไปหั้นไปนี่ต้องบอกกั๋น ตุ๊เจ้าก็ได้ฮับอานิสงส์ ภิกษุตังหลาย จะไปแอ่วตี้สงบสงัด จะไปอยู่ป่าช้ากา เพื่อปฏิบัติธรรมกา เนี่ย แต่ต๋ามมารยาทเนี่ย มันก็ต้องบอกลากั๋นเนาะ สมัยก่อนก็ต้องบอกลา ว่าต้อง พุทธานุญาตก็ต้องบอกลากั๋นนะ เนี่ย แต่ก็ทำหื้อ ถ้าบ่บอก บ่กล่าวกั๋นนี่ก็ทำหื้อเป๋นห่วงซึ่งกั๋นและกั๋น แล้วก็ประก๋านตี้สอง แอ่วได้ แอ่วไปเที่ยวไปได้ โดยบ่ต้องนำผ้าไตรจีวรหื้อครบสำรับ ปกติแล้วตุ๊เจ้าภิกษุสงฆ์จะมีจีวรแค่หนึ่งชุดเท่านั้น มีแค่หนึ่งชุดเท่านั้น ผ้าไตรจีวรจะออกจากตั๋วมากกว่านั้นบ่ได้ ในเวลารุ่งอรุณน่ะ ถือว่าจีวรอธิษฐานขาด เนี่ย พอได้ฮับอานิสงส์แล้ว บ่ต้องเอาไปครบก็ได้ เอาไปผืนเดียวก็ได้ เนี่ย ผืนเดียว ใจ๊ผืนเดียวก็ได้ เนี่ย ปกติแล้วต้องหื้อมันครบสามอย่าง แล้วก็แหมประก๋านนึ่ง ประก๋านตี้สามก็ ปกติแล้วตุ๊เจ้าพระสงฆ์ ภิกษุสงฆ์เนี่ย ต๋ามพุทธานุญาตแล้วจึงต้องฉันในบาตร นะ ฉันในบาตร ฉันในบาตรของใผของมัน ฉันในบาตร อันนี้ก็ได้ฮับอานิสงส์กฐิน คือนั่งกิ๋นเป๋นโต๊ะ เป๋นคณะโภชเนได้ นั่งฉันตวยกั๋นได้ เนี่ย เนี่ย อย่างนี้ อันนั้น พวกน้องว่าคณะโภชเน ฉันจะร่วมวงได้ ร่วมกั๋นได้ เนี่ย แล้วก็มีอติเรกจีวรได้ต๋ามปรารถนา ตุ๊เจ้าพอได้ฮับอานิสงส์กฐินแล้ว มีผ้าหลายผืนก็ได้ แน่ อันนี้อานิสงส์เถิงตุ๊เจ้าเน่อ อานิสงส์ของญาติโยมนี่เขาว่าละ ได้บุญแน่นอน อันนี้ตุ๊เจ้าอี้ มีจีวรหลายผืนก็ได้ จีวรตี้เกิดมา ขึ้นมาก็เป๋นของตุ๊เจ้านะแหม นะ หากได้จีวรมาเพิ่มแหม ก็สามารถเก็บไว้ส่วนก๋าง บ่ได้เข้าส่วนก๋าง ปกติจีวรตี้มาเนี่ย เอาไว้ส่วนก๋างเนาะ เอาไว้หื้อส่วนก๋าง อันนี้ตี้ได้มา สมมุติว่าเฮามีจีวรอยู่แล้ว ตุ๊เจ้ามีจีวรอยู่แล้ว สามารถเก็บไว้หลายๆ ผืนได้อะ ปกติแล้ว พุทธานุญาตเปิ้นหื้อมีไตรจีวรชุดเดียว นะ ถ้าบ่ได้ฮับอานิสงส์กฐิน ต้องไปไว้ส่วนก๋าง จีวรตี้เกิดขึ้นมาต้องไว้ส่วนก๋างเนาะ เป๋นของก๋างหั้น ใผจีวรเก่า จีวรลุก็เอาไปใจ๊ อย่างเงี้ย เป๋นต้น อันเนี้ย เอาละ โอ้ ตี 4 พอดีเนาะ นะ ไลน์หลวงพ่อยังบ่มาได้กั๋นเนี่ย ตี 4 นะฮะ เดี๋ยวมาละนะ รอสักครู่เนาะ เพราะว่า แต่ว่าอาตมาก็อู้สองเตื้อสามเตื้อ อ๋อ นี่ใผฟังวะ ฟังอยู่นะเจ้า ไหว้สาเจ้า ฝนตกนึกว่าบ่ได้ออกแล้วว่าอั้น แน่ อาตมาภาพว่าอั้นเนาะ ฝนตกนี่สำคัญเลย ไลน์มันบ่มีพ่องก็มี พายุฝนพ่องเนี่ย ไลน์ บางสถานีจะได้ก็แจ้งมาแล้วกั๋น ตี้ไหนฟังได้ ตี้ไหนฟังบ่ได้ หลายคน ยายติ๋ม ยายทองคำ ทิวงศ์คำ ฟังส่งไลน์มา หลายๆ คน หลายๆ ท่าน ประชาสัมพันธ์เน่อ สำคัญเน่อ ฝนตกเนี่ย ระวังเน่อ จะบ่ได้ออกไปไหน จะหยัง บ่สบาย จะบ่สบายเนาะ โอ้ วันนี้ก็เลยอู้เรื่องกฐินอย่างเดียวได้ จะได้อู้เรื่องเนี่ย อานิสงส์กฐิน เพราะเทศกาลกฐินแล้ว เรื่องท่านอาจารย์พระครูอภิวัฒน์ ปากิณกะ สัพเพเหระกถา นึกถึงเรื่องในต๋ามกาล ต๋ามกาลเวลา ฟังต๋ามกาล ครูบาอาจ๋ารย์เปิ้นก็อู้กั๋นหลายรูปหลายต๋น บ่ใจ้มีอาตมาภาพอู้คนเดียว บ่ใจ้อาตมาภาพ ครูบาอาจ๋ารย์ก็อู้หื้อมันจะได้เข้าใจ๋เนาะ เข้าใจ๋เรื่องก๋านถวายกฐินเนี่ย ก๋านถวายกฐินเนี่ย จะได้บุญได้กุศล เนี่ย อาตมาภาพเอกว่าตี้เนี่ย อย่าไปประมาท ก๋ำลังศรัทธาของตั๋วเอง ศรัทธาของเฮานี่มีนักอยู่แล้ว เต็มตี้ แต่ละคนแต่ละท่านศรัทธานี่เต็มเปี่ยม แต่บางทีก็ก๋ำลังทรัพย์บ่ใค่มีนักเต้าใด ก็ต๋ามก๋ำลัง ต๋ามก๋ำลัง แม่ ตอบ อันนี้แม่กรกมล ฟังอยู่ แม่กรกมล อันนี้ฟัง แม่แดงอำพร แม่ยาติ๋มนะ แม่ฟังอยู่เจ้า อันนี้ก็เลยจะได้เปิด ยังรอ บ่าเดี่ยวนี้ก่ำลังรอหมายเลขบัญชีเนี่ย บ่าเดี่ยวนี้เนี่ย ห้องตั๋วเก่าก็หามี แต่มันกระเดียวคณะศรัทธาโอนมาอาตมาภาพนะ มันเป๋นอะหยังก็ ยังจื้อมันเป๋นบัญชีเก่านะ ว่าสมัยบ่ได้บวชอะ บ่เกยเปลี่ยนบัญชี บ่เปลี่ยนจื้อเลยนะ เฮาขี้คร้านมันเปลี่ยนนะ จดอยู่ในมือเฮานี่แหละ เนาะ เฮาเนี่ย ตุ๊เฮาเนี่ย ในบัญชีมันเป๋นนาย อ้าว เขาว่ายังบ่ไปเปลี่ยนเนี่ยนะ นั่นแหละ มันเหลือเวลาไปเปลี่ยน เรียกว่า โห จื้อในห้องกฐินเนี่ยเป๋นนายเนี่ย นายพงศกรเนี่ย ยุ่งนะ ก็เลยว่า จะเอาเบอร์ บ่เป๋นหยัง ก็เดี๋ยวทำปู๊น ถ้าบ่ทำต๋อนนี้ก็มาปู๊นเน่อ หื้ออันแปะไว้ได้ วันตี้ 26 พฤศจิกา กฐินตกค้าง บ่ว่าจะได้กี่วัดอะ เนาะ บ่ต่ำกว่า 100 วัด 108 วัด 300 วัดนี่นะ เดี๋ยวเขาจะมานะ กิ๋นน้ำก่อน แล้วก็รอ วันนี้เรากำลังรอบัญชี รอบัญชีจากหลวงพ่อ เอางี้ดีกว่า จะเล่านิทานก่อนดีกว่า เนาะ เล่านิทานเป๋นอัน เรื่องกรรม บุพกรรมอย่างต่างๆ บุพกรรมของสรรพสัตว์ สัตว์โลกตังหลาย นะ เปิ้นฮ้องว่า กรรม เอามาจากกรรมาธิปดีแหละ เนี่ย สัพเพเหระ เอา ขอสมาสัพเพเหระแต๊ๆ เพราะว่า โอ้ เรื่องกฐินก็จบไปแล้วเนี่ย เดี๋ยว โอ้ เรื่องต่างต่อเนาะ เหลือเวลาเป๋นอย่างน้อยเกิ่งชั่วโมงอะ เนาะ ตี 4 มันเป๋น 25 นาที อ่ะ เล่าจบบ่จบ ก็เอาไว้ฟังก๋านต่อไป เพราะว่าจะได้มีคนติดต๋าม ช่วงเวลาติดต๋าม ก็พยายามคอยเช็คเฟซบุ๊กของอาจ๋ารย์ครูหลวงพ่อตลอด เดี๋ยวขอพิมพ์ไปหน่อยเน่อ เดี๋ยวก่อนเน่อ หมายเลข ก็แต่ว่าก็อู้กั๋นน่ะเนาะ หลวงพ่อ ก็ห้ามมาติดต๋ามแต๊ๆ นะ แกก็ลวดลืม ต่างคนต่างลืมอะ เนี่ย แต่ว่าก็ ตะคืนก็ แต่ว่าเมื่อแลงก่ำลังทำวัตรกั๋น เจริญพุทธ สวดมนต์ธรรมจักรกัปปวัตตนสูตรกั๋น คณะศรัทธามาออกพรรษาแล้วก็ยังมาทำวัตรตวยเนาะ วันพระวันศีล โอ้ หลวงพ่อไลน์มาละ ก็เดี๋ยวหาก่อนนี่หว่า หลวงพ่อว่านะ ก็เดี๋ยวหาก่อนนี่ลูก บ่ได้นำทำวัตรสักกำนะ เดี๋ยวนี้ยังบ่ได้เสียงบ่ได้ขึ้นเลยนะ ไผมัวไปเซาะหาเลขบัญชีปู๊นน่ะ ก่ำลังไลน์ไป ก่ำลัง แต่ว่า มาแลงเนาะ ก็บ่จบกั๋นสักกำ ทำวัตรตุ๊เจ้าภิกษุสงฆ์ หกเจ็ดรูปตวยกั๋น คณะศรัทธา 10 ป๋ายเหมือนกั๋น ออกพรรษาแล้วก็ยังมาทุกวันพระ นะ ทุกวันพระมาสวดมนต์แลงกั๋นนะ ใผใค่มาสวด จะใก้ๆ มีจิตเจตนาศรัทธาจะมาสวดทุกวัน มันมีประจ๋ำอยู่แล้ว เปิ้นว่ากิจวัตรเนาะ กิจวัตรของภิกษุสงฆ์เนี่ย ทำวัตรสวดมนต์เจ๊าเย็น วัตตะ วัตตะละเนี่ย แปลว่าทำเป็นประจำ นะ ทำเป็นประจำ ทำ บ่อยๆ เปิ้นเถิงว่าวัตตะละ ทำบ่อยๆ ทำเป๋นประจ๋ำ จึงเป๋นวัตรได้ กิจวัตรต้องทำ กิจวัตร 10 ประก๋านนี้นะ ตุ๊เจ้าต้องทำนะ เป๋นกิจวัตร มีอย่างพ่องเอา เรียบเรียงบ่ถูกเน่อ กวาดวิหาร ลานเจดีย์ ทำวัตรสวดมนต์ ศึกษาพระธรรมวินัย เนี่ย ปฏิบัติครูบาอาจ๋ารย์ ปลงอาบัติ ลงโบสถ์ เนี่ย ทำวัตร เทศนาบัตร เข้าปริวาสกรรมอย่างนี้นะ 10 ประก๋านนี้ต้องทำประจ๋ำ อย่างเนี้ย กิจวัตรของตุ๊เจ้า ตุ๊เจ้าเรียกว่า อันเนี้ยคืองานของตุ๊เจ้านะ นั่งสมาธิภาวนา มันงานของตุ๊เจ้าแล้ว แล้วประเด็นคือมันงานของตุ๊เจ้า สมัยเป๋นก่อสร้างเลย เปิ้นมาหันเนี่ย ทำงานสาธารณประโยชน์ สาธารณสังคม สาธารณสงเคราะห์ หันมา โอ้ สัปปะ ใจ้ธรรมดา มาเจื้อถามพระครูอภิวัตรเถอะ บางทีเฮาก็เอ็นดูแกเหมือนกั๋นเนาะ ขณะนี้หนุ่มน้อยอยู่นะ หนุ่มน้อยอยู่ โอ้ ก็ยังมีก๋ำลัง ต้านจะทำช่วงนี้ละ พออายุมากขึ้นไป 60 70 ไปแล้ว บ่ใค่ไหวร่างก๋าย นะ ทำภาระธุระของพุทธศาสนา ของศาสนาเนี่ย ทำเมื่อมีก๋ำลัง พอเฒ่าพอแก่ อายุตนเฒ่าคนแก่แล้วก็ต้องเป๋นครูบาอาจ๋ารย์นั่งใจ๊ได้ละ บางทีขนาดหนุ่มน้อยเนี่ย ไปไหนตวยกั๋นนะ นั่งเหงาหลับมา เป๋นดีเอ็นดูต้าน ผอ.เนาะ ปิ๊กมา เตื้อปิ๊กมา ดึกดื่นขึ้นมา เจ๊ามาซ้ำ เอ้ย ได้เวลามาเปิดวิทยุหื้อตุ๊ลุงแหมเมาะ เอี้ย ตุ๊ลุงเสีย โอ้ มาเปิดตุ๊ลุงเสีย ตุ๊ลุงเสียก็นั่งรอแหมเมาะ เนี่ย จุ่มแหมเมาะ เอากั๋นจุกั๋นรอเนาะเนี่ย ตี 2 ตี 3 ตื่นขึ้นมาเนี่ย บ่ตื่นเนี่ย บ่ได้ มันต้องมีความรับผิดชอบสูง มีความรับผิดชอบสูง เพราะบ่ได้หลับนอนนั่งตี้ไหน อยู่ตี้ไหนก็หลับหั้นน่ะ บ่าเดี่ยวซ้ำฮ้ายเนี่ย งานจะเข้าคณะสงฆ์อำเภอดอยหล่อแหม งานนึ่งงานใหญ่ งานยิ่งกั๋นงานใหญ่สำหรับต่อไปข้างหน้านี่นะ เป๋นเก๊าเป๋นกัณฑ์ เป๋นตั๋วตี๋ เป๋นคน ต้านอาจ๋ารย์พระครูอภิวัตรนี่นะ เป๋นเก๊าเป๋นตั๋ว ตั๋วก๋ำลัง ก๋ำลังหลักเลยว่าเถอะนะ ตี้จะฮักษา ดูแลเรื่องฮักษาก๋านก่อสร้างนะ เป๋นก๋านดูแลในฐานะตี้เป๋นเจ้าตี้เจ้าตางนะ ตี้จะสร้างพุทธมณฑลนะ ต่อไปในข้างหน้าเนี่ย จะเกิดตี้อำเภอดอยหล่อ พุทธมณฑลประจ๋ำจังหวัดเชียงใหม่นะ จะมีตี้ดอยหล่อเนี่ย เนื้อตี้ประมาณ 190 กว่าไร่ 190 กว่าไร่ ต่อไปเนี่ยงานจะหนักขึ้นมาแหม งานตางคณะสงฆ์แหมเนาะ นั่นน่ะ อาตมาภาพตึงบ่เอาสักอย่างเน่อ เฒ่าแก่แล้วบ่ใจ๊คนเฒ่า ใจ๊คนหนุ่มปุ้นเนาะ นั่น โอ้ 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 ปล่อยวัวมา โอ้ บอกมา อ่ะ ได้เล่านิทานก็ดีบ่จบ กาลครั้งนึ่งนานมาแล้ว นานนาน เมินก็แล้วกั๋น มีอุบาสกคนนึ่ง ปรากฏจื้อนามว่า มหาวาจกะ นะ มหาวาจกะ มหาวาจกะเป๋นคนมีศรัทธา ความเจื้อ ความเลื่อมใสในบวรพุทธศาสนา เป๋นอย่างนัก เป๋นอย่างยิ่ง วันก่อนอู้เถิงพญานาคเนาะ พญาหยังเนาะ ลกะปัตถะ ปัตตะกะ ลกะปัตตะนคราช อันนี้มหาวาจกะ อันนี้เป๋นตุ๊จะ เป๋นอุบาสก มีความเลื่อมใสในพุทธศาสนาเป๋นอย่างนักอย่างยิ่ง ตกวันเมื่อเจ๊า เมื่อเจ๊าก็ มหาวาจกะต้องบริจาคทานนะ นั่นส่งมาแล้วเฮ้ย ชะ โอเค โอ้ หมายเลขบัญชี โอเค อ๋อ ได้ละ ได้ละ หลวงพ่อส่งมาแล้ว เลยเวลาไป เลยเวลาไป 13 นาที ยังบ่ได้นำธรรมวัตรเลย ปกติอาตมาภาพ มาเจ๊านี่อาตมาภาพจะไป มาแลง เปลี่ยนกั๋น อาตมาภาพจะนำธรรมวัตร นำสวดธรรมจักรกัปปวัตตนสูตร เจริญพุทธมนต์ นั่งสมาธิภาวนา มาเจ๊านี่ก็หลวงพ่อเป๋นคนนำ ไม่เป็นไรนะ เดี๋ยวจะลืมอันเก่าแล้ว เอ้า มหาวจกะนี่ต้องถวายตึงวันนะ ต้องบริจาคทานหื้อตั้งแต่คนยากคนจน แล้วก็ถวายอาหารบิณฑบาตแก่ตุ๊เจ้าพระสงฆ์ตวย ภิกษุสงฆ์ตวย แล้วก็ตั้งใจ๋สมาทานฮับศีลนะ เมื่อเถิงวันอุโบสถนะ 8 ค่ำก็ดี 15 ค่ำก็ดี สมาทานศีลแปดนะ เป๋นประจ๋ำ ปกติศีลห้า เวลาวันพระวันศีลก็ศีลแปดนะ นอกจากนี้ก็ยังตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเทศนา จ๋นเกิดปัญญาแตกฉานนะ เกิดปัญญาแตกฉาน ฮู้ในอรรถะ ฮู้ในธรรมในศาสนาพอประมาณ พอประมาณ วันนึ่ง อุบาสกผู้มีศรัทธาหรือว่ามหาวจกะน่ะ ก็มารำพึงเถิงชีวิตคนตี้เกิดมา โจคดีแล้ว ว่านะ โอ้ คนเฮานี่เกิดมาเป๋นมนุษย์น่ะ โอ้ เกิดมาเป๋นมนุษย์ พบพระพุทธศาสนาแล้ว ถือว่าคนนี้โจคดีขนาด ก็ทำหื้อเลยว่า โอ้ เกิดความอิ่มอกอิ่มใจ๋ น่ะ มาแล้วครับ เก่านี่ดีใจ๋ขนาด เกิดมาเป๋นคน เกิดมาเป๋นมนุษย์ พบพระพุทธศาสนาแล้ว นะ คนเฮาตังหลายก็เหมือนกั๋น ก็เลยว่า เอ๊ะ ก๋านตี้เฮาจักได้ประโยชน์อย่างแท้จริงเนี่ย นะ ก๋านตี้ตั๋วเก่าตั๋วเฮานี่ได้จะประโยชน์ ก๋านอันใดเนี่ยตี้จะได้ประโยชน์อย่างแท้จริง เนื่องจากก๋านเกิดมาเป๋นมนุษย์ แล้วก็พบพระพุทธศาสนาในจาตินี้เนี่ย หากว่าเป๋นแต่เพียงก๋านบำเพ็ญทานฮักษาศีล เพื่อบรรลุเถิงความสุขในสวรรค์ นะ อยู่บนสวรรค์เตวโลก หรือว่ามันเป๋นเพียง ยังเป๋นโลกิยวิสัยอยู่ นะ ถ้าหรือว่าทำบุญ เกิดว่าทำบุญหื้อตานฮักษาศีลเนี่ย เพียงเพื่อจะบรรลุความสุขแค่สวรรค์ ไปเกิดในสวรรค์ มันยังเป๋นโลกิยสมบัติอยู่ ก็ยังหาจื้อว่าเป๋นประโยชน์ตี้แต๊จริงบ่ใจ้เตื้อ ยังบ่ใจ้ประโยชน์ตี้แต๊จริงเตื้อลอ แน่ มันทำนึกถึงนะลอ ก็ต่อเมื่อใดเฮาได้บำเพ็ญภาวนา จ๋นกระทั่งได้บรรลุมรรคผลนิพพานนั่นน่ะ อย่างน้อยก็หื้อได้สำเร็จเป๋นพระโสดาบัน นะ เป๋นพระอริยบุคคลในพระบวรพุทธศาสนาแล้ว เมื่อนั้นนะ เถิงจะว่าจะได้ฮับประโยชน์อย่างแต๊จริง นะ บ่เป๋นก๋านเสียทีตี้เกิดมาเป๋นมนุษย์พบพระพุทธศาสนา นะ ตั๋วเก่ารำพึงนะ โอ้ เอาทำบุญหื้อตานมาเถิงฮักษาศีลเนี่ย บ่ใจ้ว่าเพียงสวรรค์ อันขึ้นสวรรค์บ่ได้นี่นะ มีความสุข ได้ความสุขในภพสวรรค์ มนุษย์ก็ได้พบความสุขเพื่อความร่ำรวยต่อไปเนี่ย มันยังบ่ได้ประโยชน์ตี้แต๊จริง ต่อเมื่อใดได้มรรคผลนิพพานน่ะ ได้มรรคผลแค่ว่า ยังได้แค่ได้เป๋นอริยบุคคลขั้นแรกนะ โสดาก็ยังเนี่ยเป๋นของว่าประโยชน์ตี้แต๊จริงละ อันนี้เป๋นประโยชน์ตี้แต๊จริง มหาวจกะรำพึงอย่างนี้นะ ถึงว่าจะได้ประโยชน์สูงสุด ตี้เฮาได้เกิดมาเป๋นมนุษย์พบพระพุทธศาสดา นะ โอ้ เมื่อมหาวจกะมองหันคุณค่าแห่งก๋านภาวนา นะ หื้อตานฮักษาศีล ได้หวังแค่สวรรค์สมบัติ มนุษย์สมบัติ สวรรค์สมบัติ สวรรค์นั่นแหละ แต่ว่าถ้าได้ถึงอริยบุคคล จะได้ประโยชน์สูงสุดคือหยัง ต้องก๋านภาวนา นะ ต้องภาวนา เถิงจะบรรลุได้ นะ ต้องภาวนาตวย ก็เลยมีความยินดีจะบำเพ็ญภาวนาละ นะ ก็เลยถือเอาอะหยัง ถือเอาอาก๋าน 32 เป๋นหลักภาวนา นะ อาก๋าน 32 เป๋นหลักภาวนา เจริญกายคตาสติกรรมฐาน กายคตาสติ หมายดูว่าร่างก๋ายอาก๋าน 12 นะ มีเกศา ผม โลมา ขน นาขา เล็บ ทันตา ฟัน ตะโจ หนัง มังสัง เนื้อ นี่ นะ หารูคือเอ็นตังหลาย หมู่นี้นะ อาก๋าน 12 ในร่างก๋ายเฮาเนี่ยประกอบด้วยอาก๋าน 12 เป๋นกายคตาสติ เป๋นสมถะภาวนานะ เป๋นหลักภาวนา ก็เลยอุตส่าห์เจริญภาวนาสมถะอยู่เป๋นเวลาหลายสิบปี๋ พระโสดาปัตติมรรคก็บ่ยังบ่เกิดเตื้อ เนาะ ก็ยังบ่ปรากฏ จะเกิดปรากฏอย่างใด พระโสดาปัตติมรรคเนี่ย อันเป๋นคุณวิเศษในพุทธศาสนานี่นะ จะปรากฏขึ้นมาโดยอำนาจของเจริญวิปัสสนา ต้านนะ สมถะนี่มันเป๋นก๋านเริ่มต้นนะ นะศรัทธา คือจิตใจ๋สงบต้านนะ มันทำหื้อจิตใจ๋สงบนะ เป๋นสมถะนี่นะ คือมีจิตใจ๋ตั้งมั่น แต่ว่าเมื่อเฮาทำสมถะ มาถามันคล่องแคล่วแล้ว อย่างบ่นี่นะ ต้องยกขึ้นเป๋นวิปัสสนา พิจารณาหื้อหันเป๋นอะหยัง อนิจจังทุกขังอนัตตา เป๋นอะหยัง เปิ้นฮ้อง หื้อฮู้ทัน พิจารณาเท่าทัน ใจ๋มันจะได้เกิดปัญญา เพราะว่าเกิดสติ มีปัญญาแล้วก็จะได้บรรลุ ฮู้แจ้งเห็นจริงในสัจธรรมเนี่ย แต่สมถะนี่ก็บ่ใจ้ว่าบ่ดีนะ ดี มันเป๋นก๋านเริ่มต้น นะ ก๋านเริ่มต้นของตี้คนตี้ยังจิตใจ๋ว้าวุ่นวุ่นวายอยู่ มีจิตใจ๋ลุ่มๆ อันนี้ว่าตั้งสมถะภาวนาไปก่อน นะ เมื่อจิตใจ๋ต้อมแล้ว ต้องยกขึ้นสู่วิปัสสนากรรมฐาน คนตี้มีวาสนาบารมี มี เถิงจะหัน ต้องทำ ยกขึ้นวิปัสสนา เอ้ย อุบาสกมหาปัจจกะ แกบ่ได้น้อม บ่ได้มีโยนิโสมนสิการ บ่ค่อยดี ไปเจริญกายคตาสติกรรมฐาน อันเป๋นอารมณ์แห่งสมถะวนา ก็เลยบ่ได้โสดาปัตติมรรค โสดาปัตติผลญาณนั้นหยังเกิดขึ้นก็บ่เกิด นะ ทำหื้อจิตใจ๋สงบ ได้ฌาน ได้ฌานเหาะเหินเดินอากาศ อย่างนี้เป๋นโลกิยะหมดนะครับ นะ มันเสื่อมได้ สมถะนี่นะ มันเสื่อมได้ เพราะว่าบ่ได้พิจารณาเถิงแก่นแท้ ต้องเห็นเป๋นอนิจจังทุกขังอนัตตา ผ่อไปเป๋นทุกข์ บ่เตี้ยง เป๋นอนัตตา เป๋นทุกขะ หื้อพิจารณาอย่างนั้น หื้อเกิดปัญญาอย่างนั้น หื้อฮู้ความเป๋นจริงของก๋านเกิดดับ มันเถิงจะได้ แต่ถ้าเอาไปสงบ หื้อมันสงบเป๋นต้องนึกเถิงเส้นผมขนหนัง กายคตาสติอย่างเดียวนี่เป๋นสมถะ หื้อจิตใจ๋สงบนั่นแหละ นี่ครูบาอาจ๋ารย์ต้องไป เปิ้นฮ้องว่าไปเพิ่มขั้น นะ แต่ว่ามหาวัจจกะอุบาสกนี่ บ่เลยเมาก็มัวนั่งสมถะ ก็เลยบ่ปรากฏเนาะ ก็เลยบ่มาเกิดโสดาปัตติมรรค หรือว่าพระอริยบุคคลท่านแรกก็บ่ได้ ก็เถิงอย่างอี้ แกก็บ่ละ แกก็บ่ละความพยายามเนาะ ก็อุตส่าห์บำเพ็ญภาวนาจ๋นไปจ๋น เยียะไปอย่างเปิ้นฮ้องว่าเดาซุ่มเนาะ เดาซุ่มไปเยียะ ซุ่มซี้ทำไป เพราะเหตุตี้ตั๋วเก่าเป๋นคนกั๋ว ขี้กั๋วหยัง กั๋วหยัง กั๋วภัยในอบายภูมิ นะ อบายภูมิ ภัยนี่บ่ใจ้ธรรมดานะ ภัยในนรกนะ อบายภูมิมีหยัง มีสัตว์นรกเป๋นต้น นะ มีสัตว์เดรัจฉานตี้หันอยู่นะ โอ้ บรรดาคณะศรัทธาตังหลาย ในภูมิของสามจั๊นภูมินี่นะ สวรรค์ มนุษย์ นรกนี่นะ อบายนี่นะ 31 ภูมินี่นะ 31 จั๊นนะ เออ 31 จั๊นเนี่ย เฮาหันแค่สองจั๊นเต้านั้นนะ หันมนุษย์เฮาเอง ด้วยกั๋นเอง กับสัตว์เดรัจฉานเต้านั้นนะ แหม 29 ภูมิบ่หันนะ มีไหนบ่ฮู้อะ เนี่ย อันนี้มันต้องใจ๊ฌาน ต้องผู้มีฌาน ต้องมีสมาธิ ถึงจะหัน ผู้บรรลุจั๊นสูงขึ้นไป ใครอยากหันก็นั่งไป นั่งสมาธิภาวนากรรมฐานไปต๋ามบารมีของตน นะ ก็จะสามารถหันได้ พิจารณาหันได้ ได้สมาธิภาวนาก่อนเน่อ ถึงจะหัน นะ ครูบาอาจ๋ารย์ตี้เปิ้นเล่าหื้อฟังนี่นะ ว่าเปิ้นไปแอ่วไปสวงสวรรค์หันนรกมาหมดเนี่ย พระอรหันต์เปิ้นมีเนาะ มีฤทธิ์ มีฤทธิ์มีฌาน ถึงจะหัน แต่เฮาผู้คนธรรมดา หันแค่สองภูมิ สองจั๊นนั่นน่ะ เนาะ เออ มหาวัจจกะก็เดาซุ่มไปอะ กั๋วภัยในอบายภูมิ บ่อยากจะตกนรก บ่อยากจะเป๋นสัตว์เดรัจฉานพวกเนี้ย โอ้ ก็เลยมาฮู้ว่า เออ ตราบใดตี้คนเฮาเนี่ย บุคคลตี้ยังบ่ได้บรรลุเป๋นอริยมรรคอริยผลแล้ว ยังเป๋นปุถุชนมีกิเลสหนาอยู่เนี่ย ตราบใดตราบนั้นนี่นะ ก็จะต้องท่องเที่ยววนเวียนเวียนว่ายต๋ายเกิด ในห้วงวัฏฏะสงสารเนี่ย นะ ในห้วงน้ำทะเลใหญ่เนี่ย ถ้าเฮามีกิเลสอยู่นะ นะ ในห้วงที่เรียกกล่าวเถิงวัฏฏะสงสารนี้จะบ่มีวันตี้สิ้นสุดเน่อ และก๋านท่องเที่ยวไปในวัฏฏะสงสารนั้น บางเวลา บางคาบ บางวัน บางยะ บางเตื้อ ก็อาจจะพลาดพลั้ง ลงไปเกิดในอบายภูมิ เกิดเป๋นสัตว์นรก เป๋นเปรต เป๋นอสุรกาย เป๋นสัตว์เดรัจฉาน อย่างใดอย่างนึ่งก็ได้ นะ เพราะหัดนี้นะ มหาวัจจกะว่า เอ๊ะ เฮาจะบำเพ็ญเพียร กระทำภาวนาไปจ๋นกว่าจะบรรลุผลเนี่ย โอ้ มหาวัจจกะก็ ว้า เอามันเฮ้ย กั๋ว นะ กั๋วจะไปวนเวียนว่ายต๋ายเกิดในวัฏฏะสงสาร ก็เลยทำติ๊กๆ อะ เกิดความมุมานะ ก็เลยตั้งหน้าตั้งต๋าเจริญกายคตาสติต่อไปแหม นะ ต่อไปแหม ทำซูซีไปเลย เออ มหาวัจจกะก็ยังบ่สำเร็จคุณวิเศษเลยนะ เพราะอะหยัง อาจจะมีกรรมอะหยังกา เฮาก็บ่ฮู้เนาะ ต้องฟังต่อไปในวันอังคารหน้า วันอังคารหน้า โอ้ มหาวัจจกะ ถ้าบำเพ็ญภาวนาตั้งแต่หนุ่มจ๋นแก่นะ จ๋นอายุจะเสี้ยงแล้วเนี่ย พอจะเสี้ยงอะ อายุ 50 ปี๋น่ะ ตี้บำเพ็ญภาวนานะ 50 กว่าปี๋ไปละ น่าอายุบำเพ็ญมาตั้งแต่หนุ่มๆ มาละ จะรวมกั๋นแล้วแสดงว่าจะต๋ายละ 100 ปู๊นน่ะ นะ จะเกิดอะหยังต่อไปก็ฟังในวันอังคารหน้าก็แล้วกั๋น อันนี้เล่านิทาน มหาวัจจกะอุบาสก เป๋นกรรมเหมือนกั๋นนะ อันนี้อู้เถิงเรื่องกรรมนะ อันนี้อาตมาภาพอู้เถิงเรื่องกรรมของบางคน โอ้ ทำอะหยังก็ยังบ่สำเร็จจ้ะ เป๋นอะหยัง เพราะอะหยัง ก็ยังเหมือนนั้น ตี้ไปเกิดเป๋นพญานาคนั่นเนาะ เออ เว้ย แค่ไปทำหื้ออันตะไคร่น้ำปุดบ่ได้น่ะ จิตตกนั่นน่ะ ก็เลยเกิดเป๋นพญานาคหั้นเนาะ บางคนน่ะ กรรมมันมาตัดรอนเหมือนกั๋นนะ กรรมตี้มันบ่ดีมาตัดรอนก่อน ตี้จะได้ฮับผลตี้มันดีเนาะ ก๋ายเป๋นฮับผลตี้บ่ดีหั้นเนาะ มันเป๋นอย่างอั้น โม้มาได้ชั่วโมงเกิ่ง ต่อไป หมายเลขตี้ออก หมายเลขบัญชีนะ หมายเลขบัญชีของหลวงพ่อ ไอ้นั่นน่ะ โอ๊ย ก็ส่งมาเงี่ยงก้างแง่งแค่นั้นเต๊อะ อันนี้กรุงไทย จื้อเก่าเน่อ หลวงพระนิวัฒน์ สุเมธโสเน่อ หลวงพ่อนิวัฒน์นะ หลวงพ่อพระครูสุเมธธรรมเสวีนี่แหละ เจ้าวัดม่อนฤๅษีนะ หมายเลขบัญชีใครจะมาร่วมทำบุญนะ แม่กรกมลก็ดี ฟังดีๆ จดเน่อ คณะศรัทธาผู้ฟัง ใผจะมามีเวลา มาร่วมทำบุญกับวัดม่อนฤๅษี ก็ดีจะประกาศอนุโมทนา อนุโมทนากับญาติโยมตี้ทำบุญนะ ช่วงกฐินก็ประกาศหื้อหน่อย เอาหื้อหน่อย ถ้าบ่บอกก็จะว่ากั๋นนะเนาะ ธนาคารอะหยังก่อนเนี่ย ธนาคารกรุงไทย ลงสื่อก็น้อยเหีย 526 1134285 จดไว้เน่อ บ่ใจ้เบอร์โทรศัพท์นะ นี่หมายเลขบัญชีธนาคารกรุงไทย ใผจะร่วมทำบุญ ตี้บ่ได้มาเนาะ ตี้บ่ได้มาร่วมกั๋น คนตี้จะมาก็หื้อมาแหมพูก แหมพูกมาร่วมกั๋น อย่างแม่ใก้ๆ เนี่ย แม่สุขแก้วพ่อง แม่แก้วศรีตาพรอย่างเงี้ย ตังแม่ ตังคนศรีเตี้ยเน่อ อย่าไปลืม อันนี้ก็งานใก้ๆ เนี่ย หมู่เฮาตังหลาย จอมตอง สันป่าตอง แม่วาง หางดงนะ ป้ออุดมนี่ ตังเจ้า ผอ. สถานีวิทยุ เจ้าของสถานีวิทยุบ้านทุ่งเรดิโอนี่นะ เปิ้นมาประจ๋ำนะ ใก้ๆ สันป่าตองกา แม่วางกา หล่ายปิง เวียงหนองล่อง ห้วยกาน บ้านโฮ่ง จอมตองนี่ก็จะมาใส่บาตรกั๋น มาได้ บ่ต้องฝากมา ถ้าใผจะฝากมาก็ตี้ไก๋นะ ในเวียงก็ดี ลำปางก็ดี ฝางก็ดี แม่แจ่มก็ดี ถ้าจะฝากบัญชีก็ 526 นะ จดไว้เน่อ 5261134285 ถ้าบ่จดบ่ตันก็เดี๋ยวก็สอบถามกั๋น ก้อยบอกกั๋นเนาะ ก้อยบอกกั๋น ถามเป๋นกำเป๋นกำ เอาละ ใผจะเป๋นสายแรกวันนี้ บ่ต้องกั๋วตุ๊ลุงทวงเน่อ หอมจะได้นะ บ่ท้อง บ่ท้อง บอกไปแล้ว ถ้ามีเจตนาก็ถามหมายเลขใหม่ ก็ว่ากั๋นเน่อ ก็ดีว่าตุ๊ลุงบังคับทำ บังคับทำบุญกฐินนี่บ่ได้เน่อ บ่ได้ บ่ได้ ใผจะทำก็ทำ ใผบ่ทำก็มาเผี้ยวครัวตวยกั๋น วันนี้มาดาเน่อ มาจัดดอกไม้ วันค่ำแล้ววันเนี้ย ตุ๊ลุงบ่ได้พักแน่แล้ววันเนี้ย เป๋นผู้ช่วยเปิ้นละ เป๋นผู้ช่วยเจ้าอาวาส เป๋นรองเจ้าอาวาส มอบหมายงานเฮาปะโตะปะเสี้ยงแล้วเนี่ย เนาะ เอาละ อ่ะ สายแรก ใผเอ่ย เอ่ย มีไหนฮะ สายแรกมา ตะกี้ลืมบอกเบอร์โทรศัพท์เนาะ 0649863355 อันนี้สงสัยถ้าแม่กรกมลได้ละ อ่ะ ฮัลโหล เจริญพร เจ้า นมัสการค่ะตุ๊ลุง อ่าฮะ ตุ๊ลุงบอกช้าๆ ชัดๆ ค่ะ อ๋อ ช้าๆ ชัดๆ เนาะ ค่ะ มีปากกายัง มีแล้วค่ะ 526 ค่ะ 1134 ค่ะ 285 เอาทวน เอา 285 เออ งวดหน้า เอา เออ ตุ๊ไปอันไหน เข้าไปอันไหน เข้าบ่ถูกนี่ตุ๊ลุงอันต๋ายเลย เอา เขาจะเซ็งหัว อันพูดเล่นกัน 526 1134 285 นะคะ แล้วก็ตอนท้ายรายการน่ะ ตุ๊ลุงก็บอกกั๋นรอบนึ่งนะคะ อ่าฮะ โอเค โอเค ค่ะ มาทีหลังได้เนาะ ค่ะ โอเค เจริญพร เจริญพร ก๋ำลังใจ๋หื้อนะคะ สาธุ สาธุ ค่ะ เจริญพร นมัสการค่ะ ขอบคุณค่ะ สายแรกแม่ เนี่ย เปิ้นทวงตั้งแต่ติดแล้วล่ะ มันก๋านแล้วล่ะ นะ บอกเบอร์โทรกำ 064 986 3355 สายต่อไปมีไหน มาขึ้นมาตับเดียว เงียบปิ้งหมดเลย จวนทำบุญกฐินนี่เงียบปิ้ง บ่ได้ทวงเลยคณะแสดง อันนี้บ่ว่ากั๋น บ่ได้ความแล้วอี้นะ สงสัยเนี่ยบ่ต้องมาละ อ้าว บอกไปทีเดียวปอ ส่งมาทีหลังเน่อ บ่ต้องบอกทำบุญตอนนี้ จดเบอร์ไว้อย่างเดียวปอ เออ อันเนี้ย เออ ตึงบ่อยากกั๋นนี่ได้เนาะ ต่อไป ตะกี้แม่กรกมลเปิ้นจดไปละ น่า ต่อไป 178 เจริญพร ครับ อ๋อ อาจ๋ารย์ป๋าโมกข์ ปางโมกข์ ปางโมกข์ ลืมไป บ่ใจ้ป๋าโมกข์ ฟังอยู่ครับ ฟังอยู่ อ๋อ ฟัง ผมแจ้งอาจ๋ารย์อยู่นี่เนาะ เอ้า ฝน หน้าลืมหลัง เออ เออ เนาะ ผมก็ไม่ค่อยไหวแล้ว 77 แล้วอะ โอ้ 77 77 ของปี 90 น่ะ ช้างอะ โอ้โห 77 76 มั้ง โอเคเนาะ กฐินมียัง กฐิน 26 ครับ อ๋อ มีแล้วเนาะ 26 พฤศจิกา ครับผม ครับผม สาธุ สาธุเน่อ ครับว่า อนุโมทนาไหว้สาครับผม มาฮับสายต่อไป 7900 โอเค เจริญพร ฮัลโหล เอ้า เสียงมันบ่ได้ดังอะ อู้ดังๆ หน่อยเหรอ ครับ ฮัลโหล ใครเอ่ย ป้อตัน ว่าหยัง ลืมไปละ ขอบคุณตัน เออ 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 สาธุ สาธุ ฟังหยัง นึ่ง ฟังอยู่เจ๊าแล้วนะ 104 เนาะ เออ กฐินกับบ้านนี่ก็มีเด้อ บ่ได้ไปทางนั้นเด้อ เออ อ่านบ่ เป๋นหยัง เป๋นหยังป้อ ทำไหนก็ได้หมด เตื้อเนี่ยเอาไว้เตื้อละ ก็ใช้ถึงไปอันนั้น ปู๊นเน่อ วันตี้ 26 กฐิน ครับ กฐินตกค้างนะ 300 วัดเน่อ ใส่จ่อม ครับ จ่อมในบาตรกะแล้ง กะแล้ง กะแล้ง วัดค่ำ เออ วัดละบาทก็นักนะนะ วัด 10 บาทก็หลายนักนะ เออ เออ สาธุ สาธุเน่อ เจริญพร สายต่อไป เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ ฮะ แฟนพันธุ์แท้บ่ เอ้า แฟนพันธุ์แท้นี่ใผฮะ แฟนพันธุ์แท้คือข้างวัดแม่ริมครับ อ้าว อ๋อ เจ้าอั้น อ้าว เออ บ่ ก็โทรครั้งแรกเนาะ วันนี้เนาะ ครับ เออ นี่จื้อ เออ จื้อหยังเนี่ยฮะ 2419 นี่ ยังบ่เปิดเผยเตื้อเนาะครับเนาะ แฟนพันธุ์แท้ก็ได้ครับเนาะ อ๋อ อั้นเนาะ ครับ จะจ๋ำก็เบอร์โทรศัพท์อะ ต๊ายมัน 2419 เนี่ย ครับผม อันนี้แสดงว่าหื้อจะเป๋นตุ๊เจ้าเนี่ย นี่นะ ฮะ หื้อจะเป๋นตุ๊เจ้าเนาะ ฮะ เทศน์ได้ดีมากเลยครับ อ๋อ ครับผม ก็ผมขอบคุณนักๆ ครับผม ผมมาให้กำลังใจท่านนะครับ เอา ครับผม ขอบคุณครับ ครับ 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 ไหว้สา เออ ไหว้สา เจริญพรเนาะ ใผจะเป๋นตุ๊เจ้า ใผจะเป๋นอันนี้ก็บ่ มาเปิดเผยซะกั๋นได้ รายการกลับห้อง แฟนพันธุ์แท้อีหลู 0649863355 เดี๋ยวกิ๋นน้ำก่อนเน่อ ฟังหนีไปไหนเต๊อะ อันเนี้ย เออ ตะกี้อู้เถิงไหน เอ้า น้ำฮ้อน โอ้ ตะกี้ฝนอันหยังก่อ ฮ้องคะลึ่ง คะลึ่ง คะลึ่งมา บ่ตกสักกำ ศูนย์ อะหยังวะ ตะกี้อะ โอ้ย 0649863355 เน่อ เบอร์โทรศัพท์ คนตี้บ่เกยโทรมาก็โทรมาทักทายได้ อาตมาภาพบ่ได้จดเนาะ ตึงบ่จดใผสักคนอะ เออ บ่ได้จด มันเป๋นไอ้นะ เฮามันประสาท แยกประสาทบ่ค่อยได้เฮ้ย มันเป๋นเฒ่าแก่นะ เพราะมันจะหนุ่มๆ นะ แยกประสาทบ่ค่อยออก จะเขียนตวยอู้ตวยนะ เฮาก็ต้องยังหื้ออย่างใดอย่างนึ่งนะ แต่ก่อนนี่ เออ เวลาเฮากึ๊ดอย่างนี้นะ เวลาเฮากึ๊ดอย่างนี้ เฮาจะ คนอื่นถามจะบ่ได้ยินวะ ได้ยินแต่บ่ฮู้เรื่อง เออ แปลกเหมือนกั๋น สายต่อไป เจริญพร นมัสการเจ้า ตุ๊ลุงฟังอยู่เน่อ โอ้ ฟังอยู่เนาะ แม่สายทองนะ อยู่บ้านโฮ่ง โอ้ แม่สายทองกั๋น แม่สายทองบ้านโฮ่ง บ้านตากั๋นเป๋นจะไง นั่นก่อ ห้วยกานกะ เจ้า ห้วยกานเนาะ ชัดเจนดีเจ้า อ๋อ 98.5 เจ้า อ๋อ ก็ โอ้ 98 ห้วยตางซากั๋นเนาะ เจ้า ห้วยตางซา สาธุ สาธุเน่อ แม่สายทอง ฮ้องแล้วมันลุกนะเจ้า เอานะแก ฮ้องครึ่งๆ มาตางปู๊นน่ะ ลุกตางปู๊นน่ะ บ้านโฮ่งมา เจ้า ตุ๊ลุงเน่อ ติดตามอยู่นะเจ้า สาธุ สาธุ เจริญพร สายต่อไป ฮัลโหล เจริญพร โอ้ บ่ได้ยินเทื่อเดียวกั๋นเน่อ ฮัลโหล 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 243 เออ อันเสียงบ่ค่อยได้ยิน เฮ้ย แม่นวลก่อ แม่ศรีนวลก่อ แม่อะ อ๋อ แม่คำม่วนก่ะ เออ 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 มันใค่เสียงก้อยไปหน่อยนะแม่ วันนี้นะ บ่ฮู้ว่าโทรศัพท์ตุ๊เป๋นใดก่อน หรือว่าจะใด ตุ๊เร่งสุดนะแม่ อันนั่นก่ะ หูมันดีหน่อย หูมันดังหน่อย เออ แม่อ้วนเนาะ แม่คำอ้วน เออ แม่แก้วคำ แม่แก้วคำอ้วน โอเค โอเคเนาะ สาธุ สาธุนะแม่เน่อ โอเค สายต่อไป มีไหนฮะ เออ หลุดไปละ เอ้า มาใหม่ ตะเกียะ สายเนี่ย เออ เฮาก็บ่ได้หันสักกำอะ 243 5 ตะกี้ 4572 อย่างอู้ตะกี้เนาะ เออ อย่างว่าน่ะ บ่ได้จ๋ำได้พ่อง บ่ได้หลาย บางคนก็จ๋ำได้ บางคนก็จ๋ำบ่ได้ บ่ได้จดเบอร์นะ ปกติแล้วเปิ้นจดเบอร์ไว้เหรอ เปิ้นจดเบอร์กั๋นไว้นี่ พอเบอร์นี้มาปุ๊บ ตั๊กถูกเลยทันที นะ แต่อาตมาภาพลองคุณภาพความจ๋ำตั๋วเก่า ว่าจะจ๋ำเสียงใผได้พ่องนี่นะ จะจ๋ำเสียงใผได้พ่องนี่นะ อ่ะ สายต่อไป ฮัลโหล เจริญพร แม่ศรีลำปางเนาะ แม่ศรีลำปาง บ้านหยังก็ลืมแล้วฮะ เนี่ย บ้านเขื่อนยางครับ บ้านเขื่อนยางนี่เนาะ เออ แม่ศรี นะ เป๋นแฟนคลับ แฟนรายก๋าน เป๋นประจ๋ำ โทรมากู้วัน เออ จะได้ฮู้เนาะ ตางลำปางเปิ้นก็ฟังเนาะ ได้ฟังดี เออ 106.5 เนาะแม่เนาะ เออ นั่นแหละ เฮาไปฟังกั๋นบ่จดอะ 106 นี่โล จุดอะหยังบ่ฮู้อะ 106.5 อัน อ๋อ แม่นนะกะ 106.50 เมกะเฮิรตซ์ มันคล้ายๆ กับตังแม่แจ่มเหมือนกั๋น แต่คงบ่ตี๋กั๋นนะ เพราะว่ามันอยู่ไก๋กั๋นเนาะ เดี๋ยวนะ แม่ศรีเจริญพรเน่อ แม่ศรีเน่อ จะฮับสายต่อไปเนาะ สาธุ สาธุ อ่ะ สายต่อไป ฮัลโหล เจ้าตุ๊ลุง แม่เพ็ญ ขอสู้ชีวิตนะจ๊ะเด้อ โอ้ แม่เพ็ญ แม่เพ็ญคนใก้ ตัดสินเด้อ เจ้า เออ เออ จะไป อัน หยังก็ ใก้ตั๋วแต่ไก๋ใจ๋เน่อ หายแซบหายสอยเน่อ เจ้า ฟัง พอเปิ้นโทรนักก็ว่า โอ้ ไอ้กะ อ๋อ แม่นน่ะ เออ ถ้ามันว่างก็โทร เออ กั๋วตุ๊ลุงง่อมเนาะ จ้ะ ตุ๊ลุงง่อม เดี๋ยวจะได้จากตุ๊ลุงเด้อ เออ สาธุ สาธุ แม่เพ็ญคนสู้ชีวิต บ้านเดียวกั๋นแม่ ลืมไปหาเอิ้นนั่นเต๊อะ จบข่าว เขาก็ว่าถามเหียกู้วัน มันนะ อยู่ใก้ๆ แม่สุแก้ว นะ ศรีเตี้ย แถวศรีเตี้ยหมู่นี้ละ เอาละ ขอบอกว่า ขอบอกเบอร์แหมกำ เบอร์ เบอร์หยังก่อเกีย เบอร์บัญชี เบอร์บัญชีของท่านอาจารย์พระครูสุเมธ ทำเต้าใดก็บอกมาก่อนเน่อ จะได้อนุโมทนาตวย จะได้ประกาศ นะ บอกมาตวยจะได้จดไว้ วันอังคารหน้าจะมาประกาศประชาสัมพันธ์ ประกาศอนุโมทนา ถ้าจะแจ้งประสงค์ตอนนี้ก็ได้ มีปัญหา 526 กรุงไทย 5261134285 อันนี้เบอร์บัญชีจะทำบุญร่วมกฐิน ต่อไปนี้ก็ยังจะหลายอย่างอยู่ ครูบาอาจ๋ารย์ตวย นะ ใผนี้ก็ฮู้จักเบอร์ครูบาอาจ๋ารย์ ในคลื่นวิทยุเฮาเนี่ย ก็ฝากเปิ้นมาได้เนาะ ฝากมาได้ นะ ครูบาอาจ๋ารย์เฮาก็จะได้มาร่วมกั๋น ร่วมกั๋น กฐินเนี่ย นะ งานกฐินนี้ แล้วก็ปู๊นจะได้นิมนต์ครูบาอาจ๋ารย์ตี้เป๋นโฆษก มหาสมชาติพ่อง ตุ๊ลุงสนั่น ตุ๊ลุงยองพ่อง นะ มาเป๋นโฆษกตวยกั๋น เจอกั๋นกู้ปี๋ละ ประจ๋ำกั๋นเนาะ อยู่บ้านใก้เรือนเคียง เป๋นเปื้อนสหธรรมิกกั๋น เป๋นรุ่นพี่ อายุก็นักเหลือเฮาลอ เป๋นอ้าย เป๋นอ้าย เป๋นเจื๊อเนาะ อันนี้บอกไว้ก่อนบ่ได้ อันนี้บ่ใจ้บัญชีของอาตมาภาพเน่อ หลวงพ่อพระครูสุเมธธรรมเสวี บอกเบอร์โทรอีกครั้งนึ่ง จดไว้ วันนี้โทรบ่ตัน ก็โทรวันอังคารหน้าได้ หรือว่าผ่านไปผ่านมา ไปแอ่วอินทนนท์ ไปแอ่วไหว้สาครูบา หลวงปู่ทองเฮา ก็มาแวะ ตุ๊ลุงอยู่ก่อ ใผอยู่พ่อง อยู่ตี้วัด ก็ไปแอ่ววัดโมนฤๅษีได้ลอ มาแอ่วกั๋นครับ ใค่หันแน่หันแต๋สักกำ มาไหว้สากำลอ วันหน้าจะได้เจอกั๋น ปะกั๋นก็มีปัญหา สนทนาธรรมได้ สอบถามธรรมได้ ตอบได้เต้าตี้ตอบได้ ตี้ตอบบ่ได้ก็จะไปค้นคว้าหื้อ นะ อี้กะ เพราะว่าเข้าวัดเข้าวาเป๋นก๋านเยี่ยมเยียนพระสงฆ์ พระเจ้าพระสงฆ์ คนบ่เข้าวัดเข้าวามันจึงมีเหตุหรอ มันมีหรอ ฉลาดกว่าพระเทศน์เนี่ย บางคนมันลวกกว่าตุ๊เจ้า เพราะเหตุศาสนา บางทีก็เรื่องราวกับตุ๊เจ้ามันเกิดขึ้นมา เออ เลยบ่เข้าวัดเข้าวา นี่ต่อไป อ่ะ ฮับเบอร์นี้ใหม่ก่อน 512 ฮัลโหล เจริญพร ฮัลโหล เออ ไหว้สาพระอาจ๋ารย์ เออ ครับ เจริญพร อัน 012 ใค่ไหนเนี่ย นั่น จ๋ำบ่ได้ละ เอ้ย อยู่นาจลาเจ้า แม่หยังก่อ แม่หวินนาจลา เสริมซ้าย เสริม โอ้ แม่ เจ้า เออ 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 นี่ อันนี้มาใหม่ มาใหม่ เปิดฟังได้ยินเสียงพระ เออ พระอาจ๋ารย์ เอ๊ะ แล้วโทรมาเลยอะ อ๋อ ดีละ สาธุ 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 เออ แม่หยังก่อ แม่จวินอีกอะ เออ แม่หยังก่อ ฮะ แม่หวิน แม่หวิน เออ แม่หวิน แม่หวิน แม่จวินนี่หว่า แม่หวินอยู่เสริมซ้ายเนาะ เจ้า นาจลาเจ้า นาจลาอี้ บ้านนาจลาอี้ เจ้า เออ เสริมซ้ายเนาะแม่เนาะ แม่หวินเจ้า เออ บ่ใจ้อำเภอหยังก่อ เสริมงามเจ้า อ๋อ เสริมงาม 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 โอ้ โอ้ ไปตางหน้าลืมตางหลัง อ่ะ ปวดหัวเนาะ อ่ะ อยู่ลำปางก็แล้วกั๋นเนาะ ลำปางนะ อ่ะ เจ้า เจ้า อยู่ลำปางนะ เสริมงาม ลำปางเจ้า เสริมงาม เสริมงาม คนงาม เสริมงาม คนงาม เสริมงามก็แล้วกั๋น อ่ะ เสริมงามเนี่ย เออ ไปก่ะ ไปก่ะ ไปประจ๋ำ จะมีกฐินอยู่เจ้า อ๋อ วันตี้ 20 นะ อ๋อ วันตี้ 20 นี่อะ อ๋อ 26 เจ้า อ๋อ 26 23 โอ้ 26 กับเพกก็มีนะกะ งานใหญ่กฐินพระ อันนี้ก็หลายวัด เอาเป๋นหยังเนาะ เจ้า เจริญพรเนาะ แม่หวิน อ่ะ จะฮับสายต่อไปแล้วเนาะ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้าเนาะ สาธุ สาธุ แม่หวิน แม่หวิน เจริญพร ตุ๊ลุงนมัสการค่ะ ตุ๊ลุงไม่ได้บอกว่า อันธนาคารกรุงไทยหรือว่า ธ.ก.ส. ค่ะ อ้าว กรุงไทยก่ะ อ๋อ คนไทยค่ะ เพราะว่าลูกจะโอนนะคะ ก็เลยถามว่าธนาคารอะไรอะค่ะ เปิ้นว่ากรุงไทย กรุงไทย กรุงไทย ค่ะ ขอบคุณ นมัสการค่ะ เจริญพร เจริญพรเนาะ ค่ะ สาธุ สาธุ ตะกี้ก็เดี๋ยวบอกกั๋นเนาะ ทำบุญวันใดเดี๋ยวจะประกาศ มาบอก เอา เจริญพร สาธุ เอา ต๋ามจิตเต๋กำลังศรัทธา ศรัทธา บ่ถามละว่าเต้าใดเนาะ มันได้ละ ก็ได้บอกว่า 20 บาทเอง บ่ได้มา อันนี้ซาวเน้นแต๊เน้นว่า แล้วอู้ไปเรื่อยๆ นี่บ่ฟัง บ่ผ่ออันโทรศัพท์มันวันก่อนน่ะ จะหมดเวลาว่ะ 49 แหม 10 นาที น่ะ แหม 10 นาที สายตะกี้หลุดไปละ มาไฟมัวละ อะหยังมีไหนแหม อ่ะ นี่ไลน์มา ตะกี้จะอู้เรื่องหยังลืมละ อ่ะ บอกเบอร์แหมเบอร์ จะได้แฟนคลับใหม่ ตะกี้มาละ แม่หวิน นะ อยู่เสริมงาม เสริมงาม ลำปาง นะ ต่อไป คนตี้บ่เกยโทรมาก็โทรมาเด้อ ตี้ฟังอยู่ โอ้ จะมาอู้ตุ๊ลุงแหกำมา ตุ๊ลุงแชร์กำ 064 986 3355 โทรมาได้ แต่ตะกี้หลุดไปหลายสายเน้อ ตะกี้นะ หลุดไปหลายสาย บ่ฮู้ใผพ่อง กำเป๋นหยัง โทรมาใหม่ นะ ช่วงนี้ว่างละ ช่วงนี้ว่างก็โทรมา งานบุญงานกุศลกิจกรรมการศาสนานี่ก็หนักเหมือนกั๋นเน้อ คณะศรัทธาเน้อ ต่อไปนี่เฮาจะได้ร่วมบุญร่วมกุศลกั๋นไปเมินอยู่เนาะ งานกฐินวะ กฐิน ตกค้าง 300 วัดวะ แล้วงานปริวาสกรรม แล้วก็งานต่อไปแหมเนี่ย รอประกาศแล้วเต๊อะ หมู่เฮาจะได้ร่วมกั๋น ร่วมด้วยจ้วยกั๋น คนละไม้ละมือ สายต่อไป ฮัลโหล 2277 ใครเอ่ย สาธุ ฟังเลยเจ้า อ๋อ เจริญพร นี่มาใหม่จะใหม่เนี่ย 9166 นี่นะ เจ้า มาใหม่เจ้า เก่าจากไหนมาใหม่แถวนี้ เอ้า แม่ศรีวิไล ตลาดดอยสะเก็ดเจ้า อ๋อ แม่ศรีวิไลเนาะ เจ้า อ๋อ อ๋อ แม่ศรีวิไล แม่ศรีวิไล จะมาฮู้ สาธุ สาธุเน้อ อยู่ดอยสะเก็ดเนาะแม่เนาะ เจ้า อยู่ดอยสะเก็ด แม่ศรีวิไล 9166 อาจจะได้จ๋ำไว้ 9166 อ่ะ ต่อไปสายต่อไปแม่เน้อ แม่ศรีวิไลเน้อ อ่ะ โห ก็นี่เบอร์เก่านี่มันจะกะ 9166 เนี่ย ฮัลโหล เจริญพร โห ก็เบอร์เก่านี่แม่ศรี แม่หยังก่อ โอ้ มันเบอร์เหมือนกั๋นแต่ว่าเนาะ 9166 รายงานตัวหน่อย จากลำปางเจ้า อ๋อ บ้านไร่นาน้อย แม่น้อย อุตุดีเจ้า โอ้ แม่น้อย เดี๋ยวต้องจดไว้ก่อนเน้อ มาใหม่นี่เดี๋ยวจะบ่ได้จ๋ำกั๋นเหมาะเนาะ แม่น้อยเนาะ เจ้า มาใหม่เจ้า แม่น้อย แม่น้อย บ้านหยังก่อ บ้านไร่นาน้อยเจ้า อ๋อ ลำปางเจ้า ก็จื้อแม่น้อย บ้านไร่นาน้อยเหมือนกั๋น อุตุดีเจ้า อันนี้แม่น้อยอีกเด้อเนาะ เจ้า แม่น้อยเจ้า แม่น้อย แม่น้อย อุตุวี อุตุวี บ้านไร่นาน้อยลำปาง เจ้า อุตุวีลำปางเจ้า บ้านไร่นาน้อย ไร่นาน้อย จะได้จดไว้ เจ้า จะได้ตั๊กกั๋นถูก ชัดเจนนะ ชัดเจนนี่เนาะ แม่เนาะ เจริญพร สาธุ สาธุ บ้านไหนก่อ อำเภอไหนก่อ วังบุญจังหวัด อ๋อ เจ้า บ้านไร่นาน้อย มัน เจ้า มันอยู่อำเภอหยัง อำเภอเมืองเจ้า อ๋อ อำเภอเมืองกะ โอ้ สาธุ สาธุเน้อ แม่น้อยเนาะ อุตุ เจ้า อุตุวีกะ อุตุดีก่อ เจ้า อุตุดีเจ้า อ๋อ อุตุดีเนาะ สาธุ สาธุเน้อ แม่เน้อ เจ้า จะได้เจอกั๋น เจ้า เจ้า ไหว้สาเจ้า เจริญพร สาธุ สาธุ อ่ะ สายกี้นี่หลุดไปละ หมอเน้อ 724 ก่อ ตี้หลุดไป 9724 โทรมาใหม่ นะ ให้โอกาส 0649863355 เนาะ อย่างเปิ้นนั้นเนี่ยก็โฆษณาหนังเนี่ยนะ เป๋นนักพากย์เก่าเนาะ ตุ๊ลุงมันบ่ได้เป๋นเนาะ เขาว่าเนี่ย อันนี้เนี่ย 094 290 9727 4:53 แหม 7 นาที ได้แหมสักสองสาย ตะเกียะ โทรมาใหม่ เข้ามาละ มาละ 9724 เจริญพร สาธุ ฮะ ฮัลโหล โอ้ ปิดวิทยุก่อน ปิดวิทยุก่อนป้อ ฮัลโหล ฮัลโหล เออ ป้อ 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 สาธุมา ฮะ ไหว้สาครับ เออ อันนี้ใผเอ่ย เอ้า หรี่วิทยุหน่อย ครับ อ๋อ ป้อเจริญกะ ป้อเจริญอยู่บ้านหยัง นี่เดี๋ยวก่อนนะ อยู่บ้านห้วยทรายเป้าเลยครับ อ๋อ โอ้โธ่ โอ้ เป้าก่อนได้ยินกะ เป้า ฟังจากคลื่นไหนป้อ ครับ ฟังจากคลื่น 99 ครับ 99 เป้าก็ออกเนาะ โอ้ 99 นี่มันเป๋นคลื่นของอะหยังตี้ไหน ป้อเจริญ ครับ คลื่นของป้อหลวงแสงบ้านโป่งครับ โอ้ อาจจะได้ประกาศ ได้ประกาศตวยว่าอันเป้าก็ออกเนาะ อำเภอพร้าวเนาะ ครับ เออ คลื่นอะหยังก่อ คลื่น 99 ครับ 99 ของสถานีหยัง ของสถานีวิทยุป้อหลวงแสงครับ ป้อหลวงแสงเนาะ ครับ สถานี เออ ป้อหลวงแสงนี่ โอ้ จะได้บอกเปิ้นเนาะ ป้อหลวงแสงเนาะ โอ้ ครับ เออ ขอบคุณป้อหลวงแสงตวย ตี้ออกวิทยุ ตี้เอาคลื่นเสียงออกไปตวยเนาะ ครับ สาธุ สาธุ ป้อเจริญ อยู่เป้า ครับ สาธุ สาธุ สายต่อไป โอเค โอเค โอ้ ตัดสาย ตัดสายไปแล้วป้อ เปิ้นยังอู้บ่จบ แต่ว่าตัดสายไปแล้ว สุมาเต๊อะ เอ้า เฮาก็ว่าสาธุ สาธุก็แล้วกั๋น ป้อเจริญ เบอร์ต่อไป สาธุ เจริญพร เจ้า ไหว้สาเจ้าตุ๊ลุงเชื้อ อันนี้ใผเอ่ยนั่น จ๋ำอันนี้บ่ได้ แม่ จากบ้านดงฤๅษีเจ้า โอ้ บ้านดงฤๅษีเนาะ เออ แม่หยังอะ เจ้า บ้านดงฤๅษีอะ แม่เอื้องไพรเจ้า อ๋อ แม่เอื้องไพร โอ้ เนี่ย หายไปหลายนี้ แม่เอื้องไพรเขาเจอ โทรมาเตื้อเดียวหายแซ็บ คอยฟังอันเบอร์โทรตุ๊ลุงเนี่ย อ๋อ กว่าจะจดได้ ปะโถ ตุ๊ลุงโทรมาก็เจ้า ตุ๊ลุงอู้เร็วขนาด อ๋อ อู้ไวเนาะ อู้ไวเนาะ อ๋อ เนี่ยกะ เพราะว่ามันตุ๊ลุงนี่เป๋นคนนั้น เจ้า เป๋นคนอะหยังมัน เนี่ย อะหยังมันไวนะ ไปเนี่ย ป๊าว ไปหมดละ บ่ตันละ ขนาดหนุ่มๆ นี่เตียวนี่บ่ตันตุ๊ลุงเน่อ มันไปไหน ไปไหนก็ป๊าวหมดอะ คนโทรก็เฒ่าเนาะ อู้ไปตังหน้าก็ลืมตังหลังนะเจ้า เออ นั่น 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 โอเค โอเคเนาะ เออ สาธุ แม่เอื้องไพร ดงฤๅษี สาธุ สาธุ อ้าว สายเบอร์ต่อไปเนาะ ต่อไป เบอร์ 524 เจริญพร โอ้ แม่เนี่ยก็แม่สมบูรณ์เนาะ สมบูรณ์ลำปาง สมบูรณ์บ้านไหนก็ บ้านไร่ศิลาทอง เออ บ้านไร่ศิลาทอง เออ เหมือนจะคุ้นๆ โทรมาหลายเตื้อแล้วเนาะ แม่เนาะ อำเภอเมือง จังหวัดลำปาง เออ เออ ลำปาง โอเค ชัดเจนดีเนาะ แม่เนาะ แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมืองลำปาง สาธุนะแม่เนาะ หื้อกำลังใจ๋กั๋นเนาะ สุขภาพ ฝากสุขภาพด้วยแม่เนาะ เออ เข้าหน้าหนาวแล้ว สาธุ สาธุ ต่อสายต่อไป อ่ะ แม่สองสายก่อนนะ เอา อ่ะ เจริญพร นมัสการเจ้า อันนี้แม่ดาราหนองแฝกสารภีเนาะเจ้า อ๋อ แม่ดารา เดี๋ยว เดี๋ยว เจ้า อ๋อ แม่ดารา โอ้ นมัสการหลวงตา โอ้ แม่ฟัง มันบ่ได้ง่ายๆ อะเจ้า เปิดว่าบุญมีอยู่ เดี๋ยวนี้ก็ มันสายซ้อนกั๋นเบอะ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 แม่ มันได้ ขึ้นมาเป๋นแลบๆ เออ แม่ดารา แม่ดาราบ้านหนองแฝก สารภี สารภี อันนั้นโทรมาหลายเตื้อแล้ว มันจะแม่ดารานี่ฮะ แม่นบ่ เออ ฟังโดยนะครับ โดยแต่ลูกตื่น โอ้ อ๋อ บ่ได้โดนสาย บ่ได้ยินเสียงตุ๊ลุงอาจไข้หัวแล้วก็ต้องตื่นแล้วเด้อ เนาะ เป๋นกำลังใจ๋เนาะเจ้า เจริญพร สาธุ สาธุ เหลือ 3 นาทีนะแม่เนอะ จะได้เบอร์อันเก่าๆ ตี้นี้มาจดเบอร์ไว้เนอะ วันเอาไว้วันกันหน้าโทรใหม่ หรือว่าหลังสายหลังไมค์ก็โทรหากั๋นใหม่เนาะ สาธุ สาธุ เอาเนาะ ติดยากติดเย็น ฮับสายต่อไปนะแม่เนาะ 936 เอาแหมสาย เอา ฮัลโหล ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเชื้อ เจ้า อันนี้ใครเอ่ย รายงานตัวหน่อย แม่อำไพนี่คือนะก้า โอ้ แม่อำไพ สาธุ สาธุ ตะวาก็เจอกั๋น อันนี้เป๋นปี้สาวต้านอาจ๋ารย์พระครูสุเมธ ธรรมเสวีเนาะ แฟนคลับ แฟนพันธุ์แท้เหรอเนี่ย แฟนคลับ เออ เจอกั๋นมาแต่แม่เอื้อง แม่ไพเป๋นอันสาวน้อยละ เนาะ เออ เจอ ความจริงเจอกั๋นตั้งแต่ปู๊นน่ะ สมัยอายุ ต๋อนนั้นอาตมาภาพตุ๊อายุ 20 ป๋ายเนาะ ต้านพระครูสุเมธ สมัยนั้นอายุ 25 26 น่ะ สมัยตี้ไปบ้านเปิ้นหั้นนะ ไปเจอแม่ไพนี่อยู่ สมัยนั้นแม่เอื้องไพก็หื้อสักประมาณสัก 30 เนาะ แต่ประมาณนั้นเนาะ เจ้า ประมาณนั้นน่ะ เดี๋ยวนี้ นี่แหละ เอาละ เอาแม่ จะได้ อ่ะ ขอเจริญพรนะแม่เน่อ แหมนาทีเดียวเนาะ จะได้ลาจากคณะศรัทธาตังหลายไปก่อนเน่อ เอาละ หมดเวลา เจ้า นะ สาธุ สาธุ หมดเวลาละ ศรัทธาตังหลาย บ่ฮับเตื้อ เอา ต่อไปอัน จดเบอร์ไว้ก่อน วันอังคารหน้าเจอกั๋นใหม่เน่อ โดยอำนาจบุญกุศลตี้เฮาได้ร่วมจ้วยกั๋นทำบุญทำกุศล ทำตาน ทำรักษาศีลภาวนา ก็ขอหื้อเป๋นพลวปัจจัย เป๋นนิสัยต๋ามส่ง หื้อคณะศรัทธาตังหลาย จงประสบแต่ความสุขความเจริญ เกิดปัญญาญาณได้ฮู้หันธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าด้วยกั๋นกู้ผู้กู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง